안녕하세요. 네, 저는 기름동 위쪽 동네 정릉동에 살고 있습니다. 하모니카가 좋아서 취미로 하다가 지금은 가르치는 일도 하면서 또 배우기도 하면서 또 대회 출전 연습도 하고 있습니다. 이렇게 오니까 오늘 날씨 너무 화창하고 좋고 분위기도 생동감이 넘치는 것 같습니다. 지금부터 선생님 그 하모니카의 선율로 한번 그 따뜻하고 행복한 시간 되시길 바랍니다. 네, 감사합니다. 그리고 제가 한 10곡 정도를 준비했는데요. 처음 5곡은 그냥 하모니카 하나로만 독주를 할 거고요. 뒤에 나머지 곡들은 반주 MR 음악하고 곁들여서 노래를 좀 불러드릴게요. 여기 또 할아버지 할머니들이 손을 잡고 오셨는데 일단은 할아버지 할머니들께 들려드리는 노래 한 곡 부르고 진행하도록 하겠습니다. 첫 곡은 부모 노래입니다. 건강하십시오, 우리 할아버지 할머님들. 네. 자, 다음 곡은요. 93년도 신인가요제 대상 수상곡인데요. 가을을 대표하는 노래입니다. 꾸준히 사랑받고 있는 곡이에요. 네, 그리움과 쓸쓸함을 노래한 곡 숨어오는 바람소리 들려드리겠습니다.
목소리 가을을 대표하는 곡 노래했습니다. 이번에는 가을 편지예요. 시인 고은 선생님의 작시에 김민기 씨가 노래를 곡을 붙였습니다. 가을 편지 한번 가사를 한번 읽어보도록 하겠습니다. 가을엔 편지를 하겠어요. 누구라도 그대가 되어 받아주세요. 낙엽이 쌓이는 날 외로운 여자가 아름다워요. 가을 편지 들려드리겠습니다. 이번에는 천밀밀 노래입니다. 인도네시아의 원래 미녀였는데요. 중화권 가수 금여군이 번안해서 큰 인기가 있었던 곡이에요. 천밀밀 우리나라에서 영화로도 개봉이 되었는데요. 달콤하다는 뜻이고 노래 가사는 달콤한 옛사랑을 노래하는 곡이라고 합니다. 천밀밀 주제곡 보여드리겠습니다.
다음 곡은 노래 뱃삼의 문처입니다. 뱃삼의 문처의 뜻은 오늘이 마지막인 것처럼 나에게 뜨겁게 많이 키스해달라는 뜻이라고 해요. 멜로디가 단조롭고 편안한 리듬이 우리의 정서와 잘 맞는 것 같습니다. 우리나라에서 많이 불러지고 있는 노래입니다. 뱃삼의 문처. 엄마
성이 안 좋아, 성이 좋아, 성이 좋잖아. 선생님, 이제는 아일랜드 민요입니다. 우리나라에서는 원래 원제 제목은 데니보인데요. 우리나라에서는 목동화로 많이 친숙한 노래죠. 이제 아일랜드는 영국의 오랜 지배를 받았다고 해요. 네, 수많은 아일랜드 젊은이들이 조국을 자유를 위해서 영국군과 맞서 싸우다가 죽음을 맞이했는데요. 이 데니보이의 가락에는 어머니가 전쟁터에 나가는 아들을 지켜보면서 또 기다리는 그런 애절한 마음이 있다고 합니다. 데니보이 드리겠습니다. 목동화. 아크리스라고 그냥 박았는데 이제를 꼭 뽑아오는 거야. 삐져가지고. 급해가지고 막 네, 지금까지는 하모니카 하나로, 악기 하나로만 연주했던 독주용으로 불렀고요. 다음부터는 MR 반주를 사용해서 불러보도록 하겠습니다. 고요 아기염소를 부르겠고요. 그 다음에 이어서 개똥벌레를 하겠습니다. 아시는 분은 같이 노래해 주시면 감사하겠습니다.
제일 좋은가 보다. 이제 개똥벌레 하겠습니다. 개똥벌레 반주 넣어주세요. 다음 곡은 마법의 성입니다. 김강길 씨가 이제 작곡을 했는데요. 이분은 취미로 이제 작곡을 했다고 하는데 이게 교과서에도 수록될 만큼 이 노래는 아주 인기가 좋고요. 최근까지도 다양한 버전으로도 불리고 있다고 해요. 대중들의 사랑을 받고 있는 마법의 성. 이제 노래를 듣고 있으면 한편의 동화를 듣고 있는 듯한 좀 기분이 듭니다. 자유롭게 저 하늘을 날아가도 놀라지 마요. 우리 앞에 펼쳐질 세상의 누구나 소중히 함께라는 마법의 성 하겠습니다.
사랑합니다. 80년도에 인기곡이었죠. 네, 같이 아시는 분은 불러주셔도 되겠습니다. 체리핑크 mambo입니다. 가사의 내용은 이별의 슬픔을 이야기하고 있는데 아주 경쾌한 가락이에요. 프랑스 샹송 가수가 히트를 시켰습니다. 네, 능궁꽃이 필 적에 귀여운 손목을 잡고 첫사랑 속삭이는 그대는 어딜 갔나, 이런 이별 내용이죠. 부탁드립니다.
이제 마지막 곡이에요. 네. 우리나라에서는 영원한 사랑이라고 번역해서 불려졌던 팝송이죠. 플라시도 도밍고가 그 노래에서 세계적으로 또 히트를 시켰죠. 플라시도 도밍고는 스페인 출신이면서 3대 세계 테너 가수지요. 자, 영원한 사랑 불러드리겠습니다. 왜? 하연아 일로 와봐. 진서야, 하연 이거 먹을래? 아빠가 해줄까?